ន្ធទៅកម្មសាទៅដោះគោ Frank Bebe ផ្ដល់ជូននូវកម្មវិធីពិសេសទៅកាន់អតិជនលោកអ្នកដែលគាត់ទិញម្សៅទៅដោះគោ2កែទទួលបានការបញ្ចុះតម្លៃ 3% និងមានកម្មវិធីបដូរសបកកំប៉ុងកំប៉ុងលេខ1លេខ2លេខ3អញ្ចឹងប្រិមិត្តបើយើងមានសបកកំប៉ុងនឹងមួយកែបដូរបានម្សៅទៅដោះគោ3អ្នកប្រើបាន2អ្នកលក់បាន1និងកំប៉ុងលេខ4មួយកែបដូរបាន2អ្នកប្រើបាន1អ្នកលក់បាន1ចង់ដឹងព័ត៌មានបន្ថែមតាក់ទងអាចទៅកាន់លេខទូរស័ព្ទ012 8 97 21 012 8 97 21និងអរគុណទៅកាន់គូបតាចាក់កដោឆ្នាំថ្មីត្រតាគូបតាគ្រប់ស្រីលោកអ្នកតែងកាមតាមក្រុមហ៊ុនបងរំលោះ KSC ចាប់ពីថ្ងៃនេះនឹងទទួលបានអត្រាការប្រាក់ 0% រយៈពេល4ខែដំបូងនឹងការបញ្ចុះតម្លៃបានរហូតដល់ $1,300សម្រាប់ព័ត៌មានបន្ថែមលោកអ្នកអញ្ជើញទៅគ្រប់ភ្នាក់ងារចែកចាយគូបតាណាមួយក៏បាននៅក្បែរផ្ទះនិងអរគុណទៅកាន់បរិយភ្នំពេញសុកសានចាដែលមានអវេលាកូនកាត់វេលាភ្លួវេលាតលផ្ទះលវែងអើ1អើ2ជាច្រើនប្រភេទផងដែរនិយាយទៅប្រិមិត្តរបស់យើងបើមានលុយទៅបងមលួសទៅពួកកន្លែងហ្នឹងបើនិយាយពីកន្លែងរស់ស៊ីវិញសត្វតែតំបន់រងចាក់ណាចាលក់តបាយហ្នឹងក៏រស់ស្រួលដែរប្រិមិត្តរបស់យើងចាហើយកម្រងរបស់គេហ្នឹងគឺមាន3កម្រងចានៅខាងផ្សារទូបង្រនៅខាងព្រៃសរនឹងចាការដងនិយាយទៅប្រិមិត្តគិតមើលចាសត្វតែកន្លែងតំបន់ដែលរស់ស៊ីគឺថាខប់ស្រីតែម្ដងចាអញ្ចឹងប្រិមិត្តរបស់យើងទាំង3កម្រងនេះគឺគេផ្ដាល់ជូននៃការបង់រំលោះសុទ្ធ 100% អត់ចាំបាច់មានប្រាក់កក់ក៏អាចបង់បានព័ត៌មានបន្ថែមតាក់តងទៅកាន់បរិយភ្នំពេញសុខសាន0783503030 ចានេះប្រិមិត្តរបស់យើងហើយចាមានប្តីនៅហើយចេប៊ីនមានចេប៊ីនចេប្តីអើតែគេស្ដាប់មិនចូលទេចាអរគុណតើឥឡូវយើងសុំរឿងបន្តមកតើបោះស្មារតីចា ABC 105.5 FM សុំពីខាងមកស្អីដែរគាត់តាក់តងមកគាត់សុំសួរបន្តិចគាត់ថាគាត់ឲ្យនឹងស្មារតីរបស់គាត់ហ្នឹងគឺមានកូន2ហើយចាកូន2ហ្នឹងកូនលើកទី1និយាយទៅគាត់កាមានតែសវលទេហើយតាកូនទី1ហ្នឹងក៏ប្តីគាត់ធ្វើបាបគាត់ដែរមានស្រីវាយធ្វើបាបគាត់រហូតហើយឥឡូវហ្នឹងកូនទី2ហ្នឹងកាលពេលគាត់កូនពស់ធំបាន6ខែប្តីរបស់គាត់ហ្នឹងទៅតាមស្រីទៅដប់ស្រីតាលេងរហូតរាល់យប់ហ្មងហើយដួលម៉ូតូដួលអីហ្នឹងបាក់ដៃបាក់អីទៀតគាត់ដេសាស្រីដែរទៅពេលឥឡូវហ្នឹងតែតែចម្រើនហ្មងបងសម្លាញ់ចាឥឡូវហ្នឹងតែតែកូនស្រីបាន1ខែ2ខែទេក៏ទៅមានស្រីទៀតទៅមានរហូតហើយនិយាយទៅប្តីបងធ្វើការអីបងសម្រួលលុយចាំស្រីហ្នឹងហើយតែអញ្ចឹងបងគាត់លេងគ្នាភាសារបៀបថាអឺអត់នៅមួយគ្នាខែនេះសោះប្តីបើគាត់ធ្វើបាបគាត់រហូតវាយគាត់ហើយអញ្ចឹងណាអឺប៉ុន្តែម៉ែក្មេកផងម៉ែខាងឪហ្នឹងមកសំបងឲ្យគាត់ហ្នឹងទៅនៅមួយវិញទៅទៅនៅមួយកូនប្រុសរបស់គាត់វិញទៅហើយដល់ពេលហាគាត់ក៏នឹកឃើញថាអត់ចង់ឲ្យកូនកំព្រាឪពុកអីអញ្ចឹងក៏ទៅនៅមួយវិញហើយគាត់អត់ការចរិតហ្នឹងសោះនៅតែបដាហ្មងចុះចង់និយាយថាអញ្ចេះមកពីឪពុកម្ដាយរបស់គាត់រវល់ម៉ែក៏ទៅម៉ែមានដែរដាក់លក្ខខណ្ឌឬក៏កិច្ចសន្យាអីជាមួយគាត់ដែរអត់ចាឬក៏ពេលខ្លះគាត់អាងណាពេលដែលគាត់ធ្វើខុសម្ដងជា2ដងបងចាលើកលែងគាត់រហូតដល់គាត់យកម៉ាក់គាត់ជាអាងហើយម៉ាក់នោះចេះតែជួយញ៉ៃមិនចង់ឃើញកូនបែកបាក់គ្នាណាត់ចៅណាត់អីចឹងទៅដល់ពេលបងអត់មានលក្ខខណ្ឌអត់មានអីសន្យាមួយគាត់គិតថាវាយបងឲ្យបែបស្រួលស្រួលចាវាយឲ្យតែមានស្រីឲ្យវាស្រួលស្រួលរឿងហ្នឹងកើតឡើងមកច្រើនដងបងនៅតែចិត្តអត់ដាច់ពីគាត់ចឹងគាត់នៅតែធ្វើម្ដងឲ្យម្ដងទៀតវាបែបអញ្ចឹងណាចាហ្នឹងហើយចាហើយឥឡូវគាត់ដឹងថាដោះស្រាយបែបណាចាអត់ដឹងថាគាត់ដោះស្រាយបែបណាវាចង់និយាយថាអញ្ចឹងរឿងវាសម្រាប់ចិត្តលើបងទេសំខាន់ចាគាត់អត់មានការងារធ្វើទេប្រពន្ធណាឃើញដែរចឹងបានអាសាញ៉ៃប្រិមិត្តណាញ៉ៃឥឡូវគាត់គាត់ណាសួរគាត់អត់ដឹងថាត្រូវធ្វើម៉េចបបាយពីប្តីក៏មិនដឹងយកអីទៅចិញ្ចឹមកូនចាឃើញដែរប្រិមិត្តដែលតាមដានរឿងម៉ោងស្នេហាមិនមែនតែមនុស្សទេតាមពិតទៅក្រុមការងាររបស់យើងធ្លាប់ញ៉ៃមកច្រើនដងហើយហើយជាពិសេសគឺទ្រឹស្ដីពួកខ្ញុំរហូតដល់ឥឡូវហ្នឹងក៏ខ្ញុំនៅតែប្រកាន់ប្រជាប់ឯងកាន់ប្រចាំប្រកាន់ភ្ជាប់ដែរវាសំអីសម័យនេះគឺសម័យប្រកួតប្រជែងណាស្រីសកលសកលខ្ញុំណាអានេះខ្ញុំចាត់ទុកថាវាធ្វើការយូរឯងគ្មានសល់អីទេងាំមកពីយើងកំណត់ការខ្លួនឯងទៅចង់ចេះអ្នកត្រឹមសកលសកលខ្ញុំជាពិសេសមួយទៀតអ្នកលក់អនឡាញអាយុប្រហែលខ្ញុំមានលុយទិញឡានទិញផ្ទះទិញនៅបាត់ហើយអញ្ចឹងសម័យនេះគឺសម័យប្រកួតប្រជែងអញ្ចឹងបានថាចាំមានលុយចិញ្ចឹមប្តីចាំយកប្តីអាហ្នឹងគឺស្ដីបោះចាអេដែលប្រាប់កូនចៅស្រីស្រីរបស់គាត់គ្រប់គ្នាហ្មងមានលុយចិញ្ចឹមប្តីចាំឲ្យយកប្តីយើងក៏យកប្តីមកអាងថាអូមានប្តីហីគេជាបកគ្រួសារអូយធ្វើការរៀនសូត្រធ្វើស្អីទៅយកប្តីទៅតែមានប្តីគេចិញ្ចឹមហ្នឹងឯងចិញ្ចឹមបែបលក្ខណៈអញ្ចឹងពេលដែលយើងនៅស្អាតពេលដែលយើងនៅល្អយើងគាត់ឃើញចំណុចល្អរបស់យើងហើយតែអ្នកខ្លះគឺចាប់ផ្ដើមកូនមួយឬអ្នកខ្លះមិនទាន់មានកូនមានអីផងចាប់ផ្ដើមណាយចិត្តជាមួយគ្នាហើយសួរថាគេវ័យគេដំគេច្រំគេជន់គេធាក់គេទៅមានស្រីមានអីបំពេញសិទ្ធិយើងគ្រប់សពបែបយ៉ាងតែយើងអត់ហ៊ានចេញពីគេទេដោយពាក្យថាមួយម៉ាត់ចេញពីប្តីទៅអត់មានការងារធ្វើចាកូននៅទូចអត់មានអីចាំកូនឃើញដែរប្រិមិត្តចាមួយទៀតអ្នកខ្លះអណិតកូនមិនចង់ឲ្យកូនកំព្រាទេចាហើយគ្រាន់តែថាអញ្ចឹងអ្នកដែលគាត់ចូលចិត្តសំញៃសំដែងអញ្ចឹងណានេះក្នុងអារម្មណ៍ខ្ញុំជាកូនដែរព្រោះខ្ញុំមិនទាន់មានប្តីទេខ្ញុំគិតថាបើសិនជាម៉ាក់អត់ចង់បែកពីប៉ាដែលប៉ាសុកចិត្តវាយម៉ាក់រហូតផឹកស្រាតែមានស្រីមានអីនេះខ្ញុំសុកចិត្តឲ្យបែកព្រោះខ្ញុំអត់ចង់មានប៉ាប្រភេទហ្នឹងទេខ្ញុំសុកចិត្តឲ្យម៉ាក់ខ្ញុំដើរទូនីតិជាម៉ាក់ផងជាប៉ាផងបើសិនជាមានប៉ាឈ្មោះតែប៉ាតែទូនីតិគឺអត់មានជាប៉ាហ្មងអញ្ចឹងនៅក្នុងលក្ខខណ្ឌនេះខ្ញុំគិតថាបើសិនជាម៉ែឯងទ្រាំមកយូរហើយម៉ែឯងទ្រាំតិចទៀតទៅបងច
จ่าตรอมติดเตี้ยเต้ห้กงงี้กงงี้มวยกอดเป๊ะนี่บัสันจีขนมกันในนี่บัสันจีย่อมอ่ะกงมวยปะได้เธอบาดจันมันหลังไอ้ไม้ปะดาวไอ้เมียนตีปีเถอะไอ้แช่อ่ะเต้ใหญ่เหม็นเต้นแรปตีมวยตังงนปอปัวน่าสำราปะได้ตะเมียนใส่ตะดักใส่ตะขวน่ะจะจ่าจ่ออ่ะเลยขนมเตี้ยให้สู้ท่าจำราอันกันไรแน่จังจังไอ้เนี่ยให้ได้กับไม้ปะดาวไอ้เมียนกงตีปีอ่ะแล้วบัดกอดในจังไก่กอดในแต่จังเถื่อที่ให้โดยมันดัดสัวมนจังจังไม้เมียนด่าแหลกข้างในจมูกกอดอ่ะทำมนเปย์ได้เถื่อขี้เนี่ยแล้วใบขี้ให้เอ๊ะใบกับใบตึ๊บปัดไม่ได้กับปัดตึ๊บไปคลากกอดคลังจังนะดอกกาหน้าแต่กอดอ่ะเลยสำหรับกอดแรงบ้านใส่แก่แรงตรายการนั่งกอดดาวเตลวลมหอบปนไปเนี่ยเสียบไม้ตะบุ้งคลังได้ดับไปมาได้ขี้เมย์ยิงใจมวนจอปีเงินดัดโกนใครโกนอัดเอิงนามวนตอนดังแต่หอไอ้ยอเวงอ่ะปัดได้ก็ทำยังไงชิวชิวใบหายแต่รอใส่มาเวงในแต่ตัวแต่ได้จังรัศน์เชียใบในสลายกอดได้ใบเถื่อทวีจัดไอ้คลังติดให้บ่าเลยนั่งกอดได้จังปีใบใบปัดได้กอดตื่นตื่นแต่บ่าสั้นเชียกอดตลับมาหอบใบใบเถื่อแต่เมียนเล็กขั้นเถื่อแต่เมียนเกจสั้นอย่างนามวยจะมาล้อมวยกอดแต่บ่าสั้นเชตรอมบ้านตรอมซันเตอร์ตรอมไอ้กูนเหียงเริงได้เริงเชิงติดเตอร์หรือก็มีระบบมาได้ยากูนแต่ด่ามวยไม้มาเคลียร์ซันเตอร์ให้แต่หอการเงียบเฟอร์ครูนายการเงียบแล้วประมาณกับไพ่ท่าอัดเนี่ยเนี่ยด่าสปอร์ตมีเอฟซีก่อนนะตรอการบอกกับลักพรำเนี่ยเนี่ยสกัดด่าสปอร์ตนะรอมันหนึ่งอัดมันเฟอร์แกจังหมายจับประดามปุ่งเริงครูนายเวงกับรุมปังกวาดตุ๊บใบกวาดโจลเดียกวาดแต่ใส่นะตอนนี้ก็ยังมีลอยจำกูนให้พอจังไอ้ใบจังไงนี่แกไวพองแกเฟอร์มาพองนะแต่อัดเฮียนเชิงไงสุดท้ายไอ้อัดการเงียบเฟอร์อัดลอยจังมันท่าใส่ใส่เนี่ยเด็กกวาดมันตอนดอลดำเนินการแล้วนะจำเมียนการเงียบเฟอร์ตรำตรึเรียนซ้ำลอยครูนายเมียนลอยจำประเดรู้จำโยเกตัวใบเกมันเอายังใจก็ยังเมียนลอยใจครูนายนะจังยังจังนั่งไงจ้ายังเตรียมตกหอบนั่งไงได้จะนานใหญ่จังเนาะจะน่าหงายก็มันปังประเดรู้ผมประเดรู้ไม่ได้ปังอ่ะฉลามจ้าอย่างเล่นแต่นั่งไงปลาบ้านจ้านั่งยังแหลกขนาดจิบได้จิบปะปนตาขวาท่าบาร์ขมิ้นลอยใจครูนายแต่กรมตะปังเกย์บอกเป่านายเวียนสูดเตยอย่าดังหามเกย์ดอกเนาะจ้านั่งไงตาแล้วสมหึงไปตอมอ่ะจ้าจิ้นดูไปตอมเย่สมเนี่ยประเมินไปยังกดคอมเมนต์เนี่ยไปข้างบองชุมทางเมษาอําท่านยังถือจอยถ้ายังดึกมีนไอสำหรับกาเปียครูนละโหดนะเรื่องปัดได้มีนใส่ก็ยังมันดังอนาคตเวียงบัดได้ไงนะเมื่อเกิดกบัดยังเกิดไอเมื่อกี้นะเมื่อการเงียบปัดได้มีนปัญหาเหรอจนเอาโจมบ้านก็ยังอัดดังนะยังถือไอเถียมกาเปียช่วยคะแนนเหม็นโยมากดได้ซีอย่างจำกอดเต้นั่งไงแต่นั่งจอยก็ปีมุ่นยังเผาเปียท่ามนุษย์เผาไอเถื่อซีจำพ้นยังเผาเปียนั่งมันนุษย์เผาเกะก็มีอารมณ์ท่ายังเผาเปียตั้งตามข้างกันจังอะแล้วแผลคายอ้นแผลคายอ้นแผลคายบองนั่งแผลคายบองจำนายขนมเตี้ยนั่งประมาณก้นตาสลาก้นอะแล้วก้นก้นปีฮะก้นมุ้ยจำนายประมาณก็ไอ้เสลี่ยมเปะซ้ำไปเนี่ยใครมันโชว์ใบกาใจเวียยูยูตะแข็งมาดองเก็บโบกโจกนี่ให้ยมใจขึ้นมองนั่งไงอันนั้นบานอัดหล่อก็ตั้งไงมุกใหญ่เหม็นแต่นะตัวเปียทับใดปะปนกระดาษแต่ใดปะปนเป็นแบบคอมเพลตจ้ะเชียมเซ็งคันนี้สัดเซ็งคันนี้ใช่แน่แต่ใจซับซ่านนั่งแน่แต่ใจซับซ่านหมองอ่ะเปียทับใดปะปนนะบัสเนี่ยคลาดก็ใจเอาดำไหลคือจับใดคันนี้หูหอซีมวยคันนี้บันจังเตอร์เนี่ยคลาดอัดเต้กอดรอสินจำไอ้ติดตัวเนี่ยไอ้ประกาศโกนเลยกอดพองเธอบ่ายกอดพองบัดกายกอดพองรีบจำกายกอดพองกอดเมียนเมียนเมื่อเคยดำไหลกอดเมื่อเคยตาดำไหลกอดมาคายเอายังมาร้อยปีร้อยนึงไอ้แต่ปนนั่งเต้ใช่เอาคนตาสมุทรเตี้ยแต่มนสมระใช่เอาสมจุนตุบันเต้าปีแข่งอ่ะบ้องพอมาดองจ้ะคือกอดคือกอดเลยนี่คือกงอายุสายเชียงไฮแต่ตัวบ้องมาพ้อนอายุเข้ามาจังงั้นนะดูจิตตรงมาไพ่เชียงไอเต้ให้แต่ไว้ได้สำคัญจริงแก่คือปะปนมากวาดนั่นคืออัตตอนมีโกมีไอเต้แต่ไม่รำแท้ไปตะบงตะบงฮะไปดูเชียอัตตอนหนึ่งอัศมเชิงกับพังประมาณเท่าไหร่เลยจับดาวเชิงกับพังมาเลยกว่าตายกับพังนั่งบันแมงกับพังไอหัวหัวซาไอนะก็เหลือแพมเฮียงเติมมาได้กว่าละหดปะปนกวาดหนึ่งใช่ปะปนกวาดชั้นนะเหลือแพมมาได้บักกวาดมาเตะไอชั้นเติมให้กวาดแถบถ้าเทอร์มาหกไอเอามาได้จูนไอกวาดหกไอชั้นเติมคือเอาเตะมาได้บักกวาดคือเหลือแพมแทมก็แทจะแทมโมใส่นั่นคือแทเธอไอ้ปานไอ้แบบวิ่งส่วนจังนะให้ไปเช่นกับห้องมาเลยกวาดหักใบเดือดชิมเป็นนั่งก้มไม่รับถ้ากวาดเคืองแบบปนแบบกวาดให้กวาดกบานไปเช่นอารมณ์เคืองแต่เลยแบบปนแบบกวาดไปไหนจ้าไปเช่นเติมเช่นมาเช็คเคลียร์โฮจังเตอร์ให้กวาดเลยกวาดช่องส่วนท่าตาแบบปนแบบกวาดนั่งคือกาปีมุ่นอันจังเตะไอ้ปานเลยบ่ปลายอากับกระยาชิงจังนะใช่อันนั้นหมายสู้ประเมินหรือก็สู้เหมือนนัดตุ่ยมาได้ชลายจังมาเนี่ยบังพอบังกับเนี่ยมาขนมแพ็กไอพีซีให้โจมาโปรไฟล์กวาดได้ดูเนี่ยได้แบบปนกวาดคือสะอาดสะอาดอย่างเงี้ยแต่ได้ปนกวาดดีสไลด์มากกว่าสัวเหืองไปปนกวาดเต็มมนเรียบการมนไอท่อมาได้ต่างอ้าวปนกวาดเหมือนแมนจิเดี๋ยวดูแมนแชมป์แคร์เต้าทากาให้บันมาอยากเผยมันโกนมวยนึง
chê quạt bật mình chê sợ hai món chê bên khăn chê đầm rai chứ nó hay bên dân xưa quạt trần phía dân xưa quạt nước than bài thứ ấy kho bẩn quạt chê chẳng nghe quạt phẹp dân nghe ta quạt than chê chẳng có tôi giọt ban đấy quạt hà rắm sơn lan món chê sợ hai chê bật chê là nhiệt món anh sai lằng mình cua chẳng chứ hay dân chê dân xưa quạt đã tha hưởng ấy chả chê lực tìm môi nó mãi cua xuôi hai thật chê hưởng ấy rồi có phẹp tham ăn cho chê hưởng cả chê nó vậy nè hai cặp mặt cả lực tìm pi lực bắt ta quạt than chê mà lòng rập khai chơi mà rập khái mình lấy thả máy có xôm đấy máy có thưa ấy cái chơi mà làm thưa rừng đại đại cái chơi trời hạn chế nên không cũng xa bao khó đại bao máy xôm mình muốn đăng được kia nhưng khăn cái phong này không Facebook ấy thay nè tặng ở kia cái thay hai đấy có nhau mà lấy play pin môn mà lại tại nè tặng ở kia đại xôm thay nhau miền bảy hải bản nhau play đại cái phong này không Facebook ấy ôi thay thay lấy ở nè bộ smart chụp đam play chứ hay nhau chơi mèo lắm ta ôi à mùi đang lấy play cái rắc xôm sơ mồm sơ co cho chụp lại anh ta anh té nè tặng ở kia đại cho đặc biệt để hay xôm mà nè đang thay hai đấy ở này play từ muốn nè tặng ở kia cứ đăng thầm thay mà nè đang play แต่ดาสัวมูลค่าเด็กในกระดองขูดซ่าได้แค่นี้ด้วยเหมือนดัดบ้านไปแจมเหมือนจังไหมมาสัวเหมือนดัดสัวกรงการเงินหรือเป็นเหมือนดัดสตับสัวทหารไอ้เกย์พลายมีหนาเก่งดังไงแต่ฮะยังเป้ดาจีดาฟนาควัตฮะบ่ายไงควัตจะทั่วใบหูไปใบยังกระทะคำพังไหมบ้านไอ้ตลับมาวิ้งใบซ่าสังเกตเมื่อตึงเวอร์ใบยังคลาฮะจวงการหลับปกมาได้ด้วยกระสัดเงียบเหม็นเกย์ท่าเรายังสลายไงแต่เป้คลายังดับใบควบการสลายนั่งแต่การขูดซ่าใบยังเป้ยังอัดบานเมื่อเคยดับไหลบ่ปปุ่นจวงการเจดังย้อยเกย์ตัดเทินนี่ดังย้อยเกย์ตัดเฟิร์นูจวงการเนี่ยคลาแก่กะกาทเวอร์จันผิดชัดคือวิมีนกระไดสอกใต้บ่ากาปะคำคือวิมีนแต่เพียบกระไดกระหายยังจังยามอัดบานประตูท่าบ่ายังปะคำหรือก็หมายเผอกวัดหมัดยามอัดดังไงตาก็ฮะจังเอายังกระเล็กมาเมื่อครูนายสันนะบองเด็กๆมนต์หนึ่งจังนะท่านเนี่ยแต่งอ้อคเนี่ยดังถมแต่กว่าพลายจะแต่เนี่ยแต่งอ้อคเนี่ยอัดได้ดังทากว่าจูบไอ้ยี่ขนมครัวกวาดกัดไอ้หรือกันเนี่ยแต่งอ้อคเนี่ยทั่วไอ้ดักกวาดได้บันกว่าพลายจังจังก็จังไอ้หมายใบมาเมื่อครัวไอ้ไอ้ทาเปได้ไหมอ๋อไม่เอาไหนงัดเธอใบไอ้มาจังมาหน่อไม่เอาเธอใบไอ้ขโมยจังเบียบใบกับเราท่าวิมีนเปียสัมดายจังจังมาจังไปคลาสไอ้ฮอตสไลน์สไลน์เนี่ยสไลน์มาได้ก็ไม่ก็สไลน์สไลน์มาได้ก็สไลน์ได้ดับไปเงียบปลาเงียบปลาตกเลยไอ้ดูกระเจ้าได้ท้ายจับประดามกันเถอะเธอตัวไอ้บ้านไอ้ตลับมาวิ่งอันนี้จับประดามคลังดักเนี่ยจังเบียนั่งไงสำหรับเนื้อแต่ท่าเอาเนื้อแต่ตาได้แต่เบียบไปคลาปลาปลารองไงเฟอร์รองไงแต่ปลาพิซซ่าดิมันดัดมันยาทมพิซซ่าทมใส่สำหรับเนื้อร้านทัดเฟอร์รองไงฮะแกก็จะฮอตได้แกฮอตจ้ามันนุ่มมันเหม็นมันนุ่มยนต์ท่านั้นเป็นเหม็นไปเยอะมันนุ่มเมียนไซเมียนเชียมตายไปเจ้าขนมกันไหนนี่ยังมาดังทักขนมกุ้งซาบกอดไม่เต้แล้วบัตรสั้นเจียมไอ้มันจังเมียนปัญญาไอ้จมูกกอดได้ให้กันได้สไลน์ปะปดกอดปะปดได้ไหมกูจะหอไปไปเลี้ยนได้แล้วอ้อมุ้ยให้ยอมมาจะเจ๊ขี้อ่ะแล้วไอ้ในขนมแต่บองนั่นไอ้ชูเบิ่งไอ้มาแย่ในบองแม่รำท่านไอ้พลายดอเลออนยังเมียนไอ้ยังอันใหญ่ขี้บ้านแต่สมัยมากอดจ้ายังกลุ่มเธอไอ้ชงช่างนะกอดกอดไอ้ตัวยกบ้านในผู้มนุษย์จ้ากอดตายกัดเฉินมวยปีเย็นจังเตอร์ยังใหญ่จังแต่การกอดยังกำกัดท่าดับไปกอดคลั่งบ่ายคลั่งจุนก้ากอดครุ่นกอดกอดเมียนปัญหาได้หรือก็ไปแม่รำท่าวิทเวอร์ไอ้เวียได้เจ้าตรอยซาวิเข่าแล้วย่อมกับใจฮอตได้ย่อมกับดาวไปเวียได้ย่อมเถอะเรือบำรำได้ก็มาวิเมียนรำจังงั้นแต่การนาเรือบำรำวิปังเตยปังเอาเวียดเมียนไอ้แก่ไปคอยขาดขาดไปเวียบัดบองสเปียมโกเต้จังมาสนิทจังละอ๋อกู้ใต้หอไปเวียนาได้ซ้ำซอบให้ย่อหึงนั่งมาด่าเลยตกมันใหญ่ขี้แต่บ่ายก็ใหญ่บ่ายก็ฮอตก็ใหญ่บ่ายลุ่มย่อมลวงล้มก็เตยย่อมกับท่าปัญหาก็เวียอาจารย์มาบ้านได้ปัญหาประมาณก็เลยอัดจัดได้มาสนิทบ่ายปัดเจ็บชีเยี่ยมจังดังปีปัญหาบกวดแมนจ่ายเอาก้นสำสระสมมาติดจ้าฮาปลาไม่สำนับจัดเบบี้ I love you จ้าจับใบหมกจ้าบรรยากาศนะเป็นแบบยังใหญ่เลยไงสำไปสมัยพลาสันจุกเนี่ยนะเออไงสายเป็นแบบนั้นดับนะสมโตกลายหน้าได้เข้าชกองใหญ่ตาซ้ำร่มให้สมโตพองเป็นแบบนั้นดาวเมาไงอัดอันอัดบานอันขมันจูเนี่ยนะยังสมการเชียร์ใส่ยังจุกเนี่ยไงสายเชียร์บรรโตกลายหน้าเข้าชกองไงสมบัติเชียร์ใส่ให้ถ่ายการเต้นปัตตภาพสกปรกเอเวซีแต่ตองมาเบนเลยตัวสับเหมือนนัดโซนไก่ปีไก่ปีมาไพ่เบย์มาไพ่บุญหนึ่งข้อเซนเตอร์โซนจัดสับปีร้อยใบ